సోడా తాగు తెలుగోడా చల్లని సోడా దీని మహిమ చెప్పలేడు దేవుడు కూడా సోడా తాగు తెలుగోడా చల్లని సోడా దీని మహిమ చెప్పలేడు దేవుడు కూడా సోడా సోడా ఆంధ్ర సోడా గోలి సోడా జిల్ జిల్ సోడా నెత్తి మీద గంగ ఉన్న ఈశ్వరుడైనా నిత్య సుధలు తాగుతున్న దేవతలైనా నెత్తి మీద గంగ ఉన్న ఈశ్వరుడైనా నిత్య సుధలు తాగుతున్న దేవతలైనా ఆంధ్ర సోడా కోరి కోరి తాగుతారోయ్ అది లేకుంటే బడ చెప్పకు వాడుతారోయ్ సోడా సోడా నాయకులు చెప్పేది ఉత్తగాసు వినాయకుల తప్పట్లు శుద్ధగాసు నాయకులు చెప్పేది ఉత్తగాసు వినాయకుల తప్పట్లు శుద్ధగాసు పోసుకోలు పాలటిక్స్ పరమగాసు వాటికన్నా ఉపయోగం సోడాగాసు సోడా సోడా ఆంధ్ర సోడా గోలి సోడా జిల్ జిల్ సోడా ఒక్క గుక్క తాగి చూడు మండు టెండలు హిమాలయం చల్లదనం నీ గొంతుకలు ఒక్క గుక్క తాగి చూడు మండు టెండలు హిమాలయం చల్లదనం నీ గొంతుకలు రాళ్ళు తిలి తాగితే జీర్ణమవ్వాలి ఈ నీళ్లు తాగితే సగం కడుపు నిండాలి సోడా సోడా ఆంధ్ర సోడా గోలి సోడా జిల్ జిల్ సోడా సోడా తాగు తెలుగు కూడా చల్లని సోడా దీని మహిమ చెప్పలేడు దేవుడు కూడా సోడా సోడా ఆంధ్ర సోడా. ఈ పాట కూడా నాకు చాలా మంచి పేరు తీసుకొచ్చింది. ఈ పాట పాడి దగ్గరగా 25 సంవత్సరాల కింద పాడిన పాట. ఈ పాట రచించిన వారు సదాశివ భవనం గారు రచించారు. ఈ పాట మీకు సరదాగా వినిపిస్తున్నాను. ఒక 2 చల్లాలు. దీంట్లో చాలా మంచి అర్థం ఉన్నది. మాయా సంసారం తమ్ముడు, ఇది మాయా సంసారం తమ్ముడు, నీ మదిలో సదాశివుని మరువకు తమ్ముడు, మాయా సంసారం తమ్ముడు. ముఖము అర్థము ఉంది మొగమాట మెందుకు, సుఖ దుఃఖములు లెక్క చూసుకో తమ్ముడు. ముఖము అర్థము ఉంది మొగమాట మెందుకు, సుఖ దుఃఖములు లెక్క చూసుకో తమ్ముడు. సకల సంవాహన సంసార మౌదున, సకల సంవాహన సంసార మౌదున, సుఖాలు సున్నా దుఃఖాలే మిగులన్న, సుఖాలు సున్నా దుఃఖాలే మిగులన్న, మాయ సంసారం తమ్ముడు. నీ మదిలో సదాశివుని మరువకు తమ్ముడు, మాయ సంసారం తమ్ముడు. కోరి తెచ్చుకున్న భారం అంతేగాని తారా పుత్రులు నిన్ను దరిచేస్తారా, కోరి తెచ్చుకున్న భారం అంతేగాని తారా పుత్రులు నిన్ను దరిచేస్తారా. తేరు చూసి నిజము తెలుసుకో తమ్ముడు, తేరు చూసి నిజము తెలుసుకో తమ్ముడు. సారము సత్యము సర్వము పరమాత్మ, మాయ సంసారం తమ్ముడు. నీ మదిలో సదాశివుని మరువకు తమ్ముడు, మాయ సంసారం తమ్ముడు.
వచ్చినప్పుడు వెంట తెచ్చినదేముంది, పోయేటప్పుడు కొనిపోయేదేముంది, పోయేటప్పుడు కొనిపోయేదేముంది. అద్దె కొంప లోకమంతే రా తమ్ముడు, అద్దె కొంప లోకమంతే రా తమ్ముడు. వద్దు పొమ్మనగానే వదిలేసి పోవాలి మాయ సంసారం తమ్ముడు. నీ మదిలో సదా శివుని మరువకు తమ్ముడు, మాయ సంసారం తమ్ముడు. రోమాసుందరి చిత్రంలో నమ్మకు రాయిల్లాలు పిల్లలు బొమ్మలు రాజీవ, తోలు బొమ్మలు రాజీవా. తమ్ముడు తమ్ముడు ఇప్పుడు తెలిసిందా? ప్రపంచంలో తిరిగిన కొద్దీ అన్ని బాధలు నేను చెబితే విన్నావా? వాడ నీ చేతిలో ఏముంది? అంతా మాయ. నువ్వు చావాలనుకున్నా చావలేవు. అబ్బబ్బబ్బబ్బబ్బబ్బా, నా సావుకి నియటేమిటి? చూడు చూడు నాగేంద్ర, నన్ను కూడా నా ఆలుబిడ్డల దగ్గరికి చేర్చు, నన్ను కూడా నా ఆలుబిడ్డల దగ్గరికి చేర్చు. మళ్ళీ తప్పుదారిలో పడిపోతున్నావు తమ్ముడు. శివాజ్ఞ లేనిదే చీమైనా కుట్టదు. సరేగాని తమ్ముడు, నీ పెళ్ళాం పిల్లలు ఎక్కడికి పోయారు? పుట్టింటికని బయలుదేరి చచ్చిపోయారు. నా పెళ్ళం కూడా ఒకసారి అలాగే చేసిందిలే. నమ్మకు రాయిల్లాలు పిల్లలు బొమ్మలు రాజీవా, తోలు బొమ్మలు రాజీవా. నమ్మకు రాయిల్లాలు పిల్లలు బొమ్మలు రాజీవా, తోలు బొమ్మలు రాజీవా. సమ్మతికి నన్ను నమ్మిన వారికి సాయుధ్యము రాజీవా, శివ సాన్నిధ్యము రాజీవా. సమ్మతికి నన్ను నమ్మిన వారికి సాయుధ్యము రాజీవా, శివ సాన్నిధ్యము రాజీవా. ఘోర దురిత సంసార జలధిలో ధ్యానమ చేయూత, అజ్ఞానమ ఎదురీత. జీవా జ్ఞానమ చేయూత, అజ్ఞానమ ఎదురీత. ఘోర దురిత సంసార జలధిలో ధ్యానమ చేయూత, అజ్ఞానమ ఎదురీత. జీవా జ్ఞానమ చేయూత, అజ్ఞానమ ఎదురీత. మోహమెందుకీ దేహముపై ఇది తాను తిత్తి రాజీవా, పుస్తకాలి తిత్తి రాజీవా. మోహమెందుకీ దేహముపై ఇది తోలు తిత్తి రాజీవా, పుస్తకాలి తిత్తి రాజీవా. నమ్మకు రాయిల్లాలు పిల్లలు బొమ్మలు రాజీవా, తోలు బొమ్మలు రాజీవా. ఈ సముద్రం దాటవేస్తారు, దాటేస్తారో ముంచేస్తారో అంతా. మంచి హుషారైన పాట ఒకటి వేస్తున్నాను నేను. ఇది కూడా ఏవిఎం ప్రొడక్షన్స్ వారి అదే కళ్ళు చిత్రంలో మీరంతా వినే ఉంటారు. దెయ్యం పాట, మా ఊళ్ళో పడుతుండే పాట వినిపిస్తున్నాము. ఈ పాట ఎవరైతే న్యాయంగా ఈ పాట మొత్తం అంతా ఘంటసాల గారితో పాడని చెప్పారు ప్రొడ్యూసర్లు. కానీ ఘంటసాల గారు పాడగలడు, మహాగాయకుడు, అమర గాయకుడు ఆయన. ఏ టైప్ ఆఫ్ సాంగ్స్ అయినా పాడివాడైనా. కానీ మమ్మల్ని అందరూ బతికించాలని చెప్పేసి ఈ పాట నేను మొత్తం పాడను, ఇది హీరో పాటలు నేను పాడతానని చెప్పి పద్మనాభం గారు, కృష్ణ గారు పాడతారు చిత్రంలో అదే కళ్ళు. అంచేత ఎంతో అభిమానంగా ఆ ఘంటసాల గారు నన్ను పిలిపించి ఈ పాట వారితో కలిసి పాడే అవకాశం ఇప్పించాడు. వారికి నేను నమస్కారాలు చేస్తున్నాను. గాయకులు అన్నారా, వారు అంతా గొంతుకు మార్చేయటం, పాడేయటం. మరి ఒక చిత్రంలో 5 మందికి 6 మందికి వాళ్ళే పాడేయటం, ఈ విధంగా తయారైపోయారు. దీనికి అడిగే ప్రజలు ఎవరు లేరు. ఎంతో అభిమానంగా మీరు మనం చూస్తున్నాను అనుకోండి. కానీ మరి మమ్మల్ని అలా కాపాడకుండా మర్చిపోతున్నారు ఇప్పుడు ప్రస్తుతం ప్రొడ్యూసర్లు. అంచేత ఆ పాట మీకు వినిపిస్తున్నాము, అదే కళ్ళు. మా ఊళ్ళో చెమ్మ చెక్క, అరే మల్లి మగ్గ మల్లి మగ్గ మల్లి మగ్గ, బలే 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 బలే. ఆ ఊళ్ళో ఒక పడుతుంది ధైర్యమంటే భయమన్నది. ఆ ఊళ్ళో ఒక చిన్నోడు నేనున్నాలే పదమన్నాడు.
చెమటక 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 మల్లి మొగ్గ మల్లి మొగ్గ మల్లి మొగ్గ చెమటక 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 మల్లి మొగ్గ మల్లి మొగ్గ మల్లి మొగ్గ భలే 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 ఆ ఊళ్ళో ఒక పడుతుంది దయ్యమంటే భయమన్నది ఆ ఊళ్ళో ఒక చిన్నోడు నేనున్నాలే పదమన్నాడు నన్ను కట్టుకో పిల్ల ఓలమ్మో గైరమ్మో చీకట్లో చూసిందేదో ఓలమ్మో గైరమ్మో వంటూ అరికిందయ్యో హటికే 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 అరే బతికే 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 హటికే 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 అరే బతికే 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 భలే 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 దయ్యమంటే భయమన్నది ఆ ఊళ్ళో ఒక చిన్నోడు నేనున్నాలే పదమన్నాడు తుర్రుమంటే బాబో అంది అతకుడుకుని అరవబోకులే పిల్ల అన్నాడు ఓలమ్మో గైరమ్మో చీకట్లో చూసిందేదో ఓలమ్మో గైరమ్మో చెవంటూ అరకిందయ్యో హటికే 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 అది బతికే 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 హటికే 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 అది బతికే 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 భలే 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 ఆ ఊళ్ళో ఒక పడుతుంది దయ్యమంటే భయమన్నది ఆ ఊళ్ళో ఒక చిన్నోడు నేనున్నాలే పదమన్నాడు చెమటక మలిమగ చెమటక మలిమగ చెమటక మలిమగ చెమటక మలిమగ భలే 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 చిత్రంలో మన అందాల నటుడు హర్నాథ్కి పాడాను. మరి ఈ పాట మరి ప్రొడ్యూసర్స్ వేరే ఎవరి చేతో పాడించాలనుకున్నారు. కానీ మన మరి కిల్ స్టేషన్ నటుడు మా అన్నగారు శ్రీ ఎస్వి రంగారావు గారు నా మీద ఎంతో ప్రేమగా నన్ను పిలిపించి ఈ పాట తన పట్టుదలతో పాడిన పాట చాలా చక్కని మంచి హర్నాథ్ గారు కూడా బాగా యాక్ట్ చేశారు. ఈ పాట మేము చూపిస్తున్నాను. నా మాట నమ్మితి వేళ ఈ పాట దగ్గరగా మేము దీని రికార్డింగ్ లో 150 వాయిద్యాలతో పాడిన పాట. నన్ను వీడి పోవటనే
నీ చుక్కకు ఒక్కడే చంద్రుడు మదిలోని దేవుడు మారనే మారడు నా ప్రేమకు సాధ్యాలేలా నీ మనసునే అడుగవదేలా నన్ను వీడిపోవటమేలా ఏ నాటికి నిన్ను విడదాలా నా మాట నమ్మితివేలా నా మీద కోపమదేలా నన్ను వీడిపోవటమేలా ఏ నాటికి నిన్ను విడదాలా లెఫ్ట్ రైట్ లెఫ్ట్ రైట్ లెఫ్ట్ రైట్ లెఫ్ట్ రైట్ అబౌట్ చంద్రుడా తారపై అలుకని కేలరా తోడువై నీడవై వలపులందించరా చంద్రుడా తారపై అలుకని కేలరా తోడువై నీడవై వలపులందించరా ఈ దాగుడు మూటలు వలదోయ్ నీ నాటకమంతా తెలుసోయ్ నన్ను వీడిపోవటమేలా ఏ నాటికి నిన్ను విడజాలా నా మాట నమ్మితివేలా నా మీద కోపమదేలా నన్ను వీడిపోవటమేలా ఏ నాటికి నిన్ను విడజాలా లెఫ్ట్ రైట్ లెఫ్ట్ రైట్ లెఫ్ట్ రైట్ లెఫ్ట్ రైట్ అబౌట్ గారు అమర గాయకుడు కీర్తిశేషులు ఘంటసాల వెంకటేశ్వరరావు గారు ఎంచేదంటే వారికి మాకు స్నేహం ఎంతో చక్కగా మమ్మల్ని ఆదరిస్తూ ఎక్కడ కనిపిన్న బాబు పిఠాపురం బాబు అన్నయ్య బాగున్నాడా అన్నయ్య అంటే ఎవరో మాధవ సత్యం గారు మరి మాధవ సత్యం గారు కాబట్టి బాబు సత్యం బాబు తమ్ముడు పిఠాపురం బాబు బాగున్నారా అని కూడా ఆయన అంత అన్యోన్యతగా ఉండేవాడు మేము అప్పుడు మరి ఆయన చచ్చిపోయి ఏ లోకంలో ఉన్నాడు మహానుభావుడు అమర గాయకుడు ఇప్పుడు ఉన్న గాయకులు మమ్మల్ని అప్పుడు కూడా మర్చిపోతున్నారు మమ్మల్ని కూడా పూర్తిగా బయట నుంచి గెంటేసేట్టు అయిపోతుంది మా లైఫ్ అంతా ఏం చేస్తాము ఇన్ని పాటలు పాడి కూడా సినిమా పరిశ్రమ పూర్తిగా మర్చిపోయింది మమ్మల్ని అన్నాకే మద్రాసులో ఉన్నాము కానీ ఎప్పటికైనా పాడాలనే అవకాశంతో మద్రాసులో మా పిల్లలతో మేము ఉన్నాము మరి అవకాశం కలగాలంటే మీ ప్రజలే మీరే మా ఆశీస్సులు మాకు ఇచ్చి మమ్మల్ని పాడించాలని మరి ప్రార్థిస్తున్నాము. తర్వాత ఇప్పుడు ప్రేమనగర్ చిత్రంలో మా అన్నగారు ఘంటసాల వెంకటేశ్వర చక్కగా పాడారు. ఈ పాట రచించిన వారు ఆత్రేయ గారు, మ్యూజిక్ చేసిన వారు మహాదేవన్ గారు చక్కగా చేశారు. ఆ పాట మీకు వినిపిస్తున్నాను. తాగితే మరిచిపోగలను, తాగనివ్వదు. మర్చిపోతే తాగగలను, మరువనివ్వదు. మనసు గతింతే మనిషి బ్రతికింతే, మనసున్న మనిషికి సుఖము లేదంతే. మనసు గతింతే ఒకరికిస్తే మరలి రాదు, ఓడిపోతే మరిచిపోదు, గాయమైతే మాసిపోదు, పగిలిపోతే అతుకు పడదు. మనసు గతింతే మనిషి బ్రతికింతే, మనసు గతింతే. అంతా మట్టేనని తెలుసు, అది ఒక మాయేనని తెలుసు, తెలిసి వలచి విలపించుటలో తీయదనం ఎవరికి తెలుసు.
మనసు గతింతే మనిషి బ్రతుకింతే మనసు గతింతే జన్మ ఉన్నదో లేదో ఈ మమతలప్పుడేమవుతాయో మనిషికి మనసే తీరని శిక్ష దేవుడిలా తీర్చుకున్నాడు కక్ష మనసు గతింతే మనిషి బ్రతికింతే మనసున్న మనిషికి సుఖము లేదంతే మనసు గతింతే. నాకు చాలా బాల్యమిత్రులు మన ఆస్థాన గాయకులు సంగీత సామ్రాట్ శ్రీ బాలమురళీ కృష్ణ గారు పాడిన పాట విరాటపురంలో వేస్తున్నాను. వీరికి మాకు స్నేహం ఎలా అంటే మేము అప్పుడు రాజరాజేశ్వరి ఫిలిం కంపెనీలో పాడినప్పుడు సతీ సావిత్రిలో వారు అక్కినేని నాగేశ్వరరావు పాడారు, నేను అప్పుడు రేలంగి వెంకటరావు పాడాను. ఆ విధంగా నేనంటే చాలా ఇష్టం. వారంటే నాకు మంచి గౌరవం, భక్తి, మంచి గాయకుడు, మంచి మెలోడీ వాయిస్, సంగీతం మీద అవగాహన ఉన్న మనిషి. జీవితమే కృష్ణ సంగీతము సరి సరి నటనలు స్వరమధురిమలు అంతరంగాన ఊగే రసరంగాల తేలే అంతరంగాన ఊగే రసరంగాల తేలే యమునా నది లగరిక నాట్య గీతము జీవితమే కృష్ణ సంగీతము. అందుని నట్టించి కరిలేగదూడ కాళిందిలో కేళిగా పాము తలనాడ నందుని నట్టించి కరిలేగదూడ కాళిందిలో కేళిగా పాము తలనాడ గోకుల మది చూడ గోప బాలకులాడ గోకుల మది చూడ గోప బాలకులాడ అది విన్న ఇల్లాలు యశోదమ్మ అల్లాడ ఆనంద తాండవమాడిన ఆనందనందనుని శ్రీపాదయుగల శ్రీపారిజాత సుమగళాల పరిమళాల పరవశించే జీవితమే కృష్ణ సంగీతము. వెన్నెల రుచి కౌనా వెన్నెల రుచి కౌనా మన్నుల కవి మిన్న అన్నన్న ఇది ఏమి అల్లరిరా అన్నా తెరచిన తన నోట తరచి చూచిన కంట ఈ రేడు భువనాలు కనిపించెనంట ఆ బాల గోపాల మదికని ఆ బాల గోపాల దేవుని పదములాను కథలు విన్న ఎదలు పొంగి యమునలైన మా జీవితమే కృష్ణ సంగీతము సరి సరి నటనలు స్వరమధురిమలు అంతరంగాన ఊగే రథతరంగాల తేలే యమునా నది నగరిక నాట్య గీతము జీవితమే కృష్ణ సంగీతము. కొమ్మరిల్లు ఇది ఈ మధ్యనే పాడాను. ఇది పాడి కూడా బహుశా ఒక సంవత్సరం క్రితం పాడాను.
ఈ పాట రచించిన వారు మన హైదరాబాద్ రచయితలు మన ఆయన ఉత్పల సత్యనారాయణ గారని. ఆయన ఈ ఊర్లో ఎక్కడో కాలేజీలో మన టీచర్ గా పనిచేస్తున్నారు. చక్కగా రచించారు. ఆ పాట మీకు వినిపిస్తున్నారు సరదాగా. చల్లని రామయ్య చక్కని సీతమ్మ కొలుగున్నలో గిల్లికు వెళ్ళేనమ్మ మాకు వెళ్ళేనమ్మ. చల్లని రామయ్య చక్కని సీతమ్మ కొలుగున్నలో గిల్లికు వెళ్ళేనమ్మ మాకు వెళ్ళేనమ్మ. శ్రీరాముడు అన్నయ్య సీతమ్మ మావదిన చెల్లితోడ ముగ్గురము శ్రీరాముని తమ్ములము. ఆంజనేయుడు వీడు నమ్మిన బంటుగా ఉంటాడు. ఆంజనేయుడు వీడు నమ్మిన బంటుగా ఉంటాడు. జయ జయ రామ జానకి రామ పావన నామ పట్టాభి రామ. జయ జయ రామ జానకి రామ పావన నామ పట్టాభి రామ. అంటే ఇది రాములవారి మీద రచించిన పాట. ఈ మధ్యన భద్రాచలంలో ఒక సందర్భంలో ఒక పాట కచేరీకి వెళ్ళాను. అప్పుడు వారు నన్ను పురోహితులు భద్రాచల దేవస్థానానికి వెళ్ళారు. వెళ్ళినప్పుడు ఆ పురోహితులంతా నన్ను పిఠాపురం నాగేశ్వరరావు గారు వచ్చారని చెప్పి, అయ్యా మీరు బొమ్మడే చిత్రంలో మా రాముల వారి మీద పాట పాడారు కాబట్టి ఆ రాముడి సన్నిధిలో మీరు తప్పకుండా పాడాలని చెప్పి ఆ పెద్దలంతా నన్ను అడగటం వల్ల ఆ రాముల ముందు పాడే అవకాశం కూడా నాకు కల్పించారు భగవంతుడు. ఈ సినిమాలో బావగారు మామగారు అనుకుంటా సరదా అంచేత మరి నన్ను భాగ్యాన్ని పిలుస్తుంటాడు. పిఠాపురం బాయ్ భాగ్యాన్ని అంటాను, నేను రాజబాబు భాగ్యాన్ని అంటాను. ఆయనకి పాడాను తిని చిత్రంలో సైకిల్ పై వన్నెలాడి. ఆ పాట మీకు వినిపిస్తున్నాను. సైకిల్ పై వన్నెలాడి పోతున్నది రయ్యమని బిడ్డలాగా పోతున్నది. సైకిల్ పై వన్నెలాడి పోతున్నది రయ్యమని బిడ్డలాగా పోతున్నది. అసలైన లేడిలాగా ఇసలైన టోకిలాగా అసలైన లేడిలాగా ఇసలైన టోకిలాగా తెల్పొట్టిపోతున్నది. పిల్ల బేజారు చేస్తున్నది. ఓహో సైకిల్ పై వన్నెలాగి పోతున్నది రయ్యమని బిడ్డలాగా పోతున్నది. నడుమంతా వంచుకొని నాదుకు పెంచుకొని నడుమంతా వంచుకొని నాదుకు పెంచుకొని రోడంతా నాదన్నది. పిల్ల అడ్డాలు లేవన్నది. అయ్యయ్యో సైకిల్ పై వన్నెలాడి పోతున్నది రయ్యమని బిడ్డలాగా పోతున్నది. కనిపించు సగమ్ము బొళ్ళు కాలమ్ము వేయు కళ్ళు కనిపించు సగమ్ము బొళ్ళు కాలమ్ము వేయు కళ్ళు నన్నంత ఊరించెను పిల్ల నన్నంత కౌరించెను. సైకిల్ పై వన్నెలాగి పోతున్నది రయ్యమని బిడ్డలాగా పోతున్నది.
అయ్యయ్యో వెనక చక్రం తిరుగుతుంది చూడు పిల్ల, అయ్యయ్యో వెనక చక్రం తిరుగుతుంది చూడు పిల్ల, చూపు కాస్త పక్కకు పోతేను రేపు కాస్త ఫైలైపోయాను పిల్ల, చూపు కాస్త తుమ్మైపోయాను. అర్రెర్రెర్రే సైకిల్ పై వన్నెలాడి పోతున్నది, రయ్యమని బిడ్డలాగా పోతున్నది. రాక్షసిల్లు పాడాము. మరి అమ్మాయి చాలా చిత్రంలో మంచి బిజీ సింగర్ అయింది. ఇప్పుడు మరి చాలా సంతోషించవలసిన విషయమే. ఆ అమ్మాయితో కలిసి పాడాము. మరి సంబరాల రాంబాబు పొరిగింటి పొల్లయ్య గొడవ అనే పాట వినిపిస్తున్నాను. కోరిన చీరలు ఇస్తాడు పొరిగింటి పుల్లయ్య గొడవ ఎందుకు లేవి, వాడికి కేసం కంటే కేసం ఎక్కువ తెలుసుకోవి అన్నాడు. పొరిగింటి పుల్లయ్య గొడవ ఎందుకు లేవి, వాడికి కేసం కంటే కేసం ఎక్కువ తెలుసుకోవి. తప్పనిసరిగా ప్రతి సినిమాకు వెళతాము ముందే, గీతం కాక సినిమాకైతే మిగిలేదే ముందే, తీరకు మిగిలేదే ముందు. పొరిగింటి పుల్లయ్య గొడవ ఎందుకు లేవి, వాడికి కేసం కంటే కేసం ఎక్కువ తెలుసుకోవే. తల్లి తండ్రి ప్రేమ గుర్తుగా పుట్టెను పుల్లి నామాలు, పగలను చూపిస్తారే గాని నగలకుడైనా పెట్టారా, వేసరి ఇచ్చి ముక్కుకి అందం తెచ్చారా, నా ముక్కుకి అందం తెచ్చారా. ఉద్యోగం ఒక మెట్టు దాటని కోరినటిస్తా నీకు, ఇష్టం లేదని చెప్పకూడదా ఎందుకు లెంగిస్తాకు. పొరుగింటి మీనాకమ్మ చూసారా, ఆయన చేసే ముద్దు మెత్తగా విన్నారా. మాటలతోటి రెచ్చగొట్టకే నన్ను, కోపం వచ్చే మనిషిని కాదు నేను. ఏం చేస్తారు? చెవులు వెనక్కా, ఇంకేం చేస్తారు? రూపం తెచ్చేస్తా, ఆ తరువాత చాటు వలుస్తా. పొరుగింటి మీనాకమ్మను చూసారా, ఆయన చేసే ముద్దు ముచ్చట విన్నారా. అంటే సినిమాలో ఇద్దరం కూడా, ఆయన మాధవ సత్యం గారు, వాడు మా అన్నగారు, నన్ను తమ్ముడు నేను పెట్టినప్పుడు నన్ను మిత్రంగా ఎక్కడికి వెళ్ళినా కూడా ఎంతో అన్నదమ్ములుగా మరి ఎన్నో చిత్రాల్లో కొన్ని వందల పాటలు పాడాము. ఆయన నేను కలిసి పాడాము పాట కలవారి కోడల చిత్రంలో, నీ సొగసే లాగుతున్నది నేను చూస్తూ ఉంటే నా మనసే ఊగుతున్నది అనే పాట. నీ సొగసే లాగుతున్నది నేను చూస్తూ ఉంటే నా మనసే ఊగుతున్నది, ఓవలపుల జిలి జిలి వయ్యారి కంసా నీ సొగసే లాగుతున్నది.
నీ నడక చూడ నడకందము చూడ నడకకు తగ్గ నాదుడు ఎవరే నాకన్నా నాదుడు ఎవరే నీ సొగసే లాగుతున్నది కాశీపట్నం చూపిస్తా గంగా స్నానం చేయిస్తా కాశీపట్నం చూపిస్తా గంగా స్నానం చేయిస్తా కొంగు పట్టుకొని గోవిందాయని 7 కొండలు ఎక్కేస్తా చంద్రమండలం చెక్కేస్తా నీ సొగసే లాగుతున్నది నీకోసం నే పాడతా నీకంటే బాగా పాడతా చెప్పలేదే ఇప్పుడు చెప్పానుగా తని సరిత తని తమ గమ పాని పప మమ గగరి తని పాని నీ సొగసే లాగుతున్నది మనూటికి సరదార్ అత్త మా అత్తంటే నీ కపర్దార్ ఇక కట్టి పెట్టవు నీ డోరు ఇక మూసి పెట్టవు నీ నోరు సుందర చిత్రంలో ఒక పాట వేస్తున్నాను. ఇది చాలా మంచి పాట. మా అన్నగారు లేవగా వెంకటరమణ గారు పాడాను. ఏ రామనతోటి గెలిచే ధీరులెవ్వరురా రణశూరులెవ్వరురా ఏ రామనతోటి గెలిచే ధీరులెవ్వరురా రణశూరులెవ్వరురా బలి ఏ రామనతోటి గెలిచే ధీరులెవ్వరురా రణశూరులెవ్వరురా బలి ఏరా అద్దిర భన్నా గుత్తుల బెల్లం గబిగుబి గబిగుబి వీపుకు సున్నం దుక్ దుక్ దుక్కు దేకుడు ఆ దెబ్బతో ఒక పీకుడు అరే ఆంజనేయుడికి అన్నదమ్ములం భీమసేనుడికి పెద్ద కొడుకులం అద్దిర భన్నా లోకుల నెత్తిని మొట్టేవాళ్ళం లోకులకెప్పుడు పెట్టేవాళ్ళం అద్దిర భన్నా ఈ సీమకు మేమే రాజులం ఆ తిండికి పోదు రాజులం అరే సాగితే మహారాజులం అరే తతికిల పడితే తరాజులం అరే తతికిల పడితే తరాజులం ఏ రామనతోటి గెలిచే ధీరులెవ్వరురా రణశూరులెవ్వరురా హడాబడి ఏరా పెద్ద భేదం లేదు కొద్ది గొప్ప తేడా లేదు అద్దిర భన్నా చుట్టూ చుట్టూ ముడి పెడతాం చెవులకు తాటాకులు కడతాం అద్దిర భన్నా మా సొంతమన్నదే లేదు లేదు తుప్పనాకులం కాదు కాదు ఎప్పుడు కోపం రాదు రాదు అది వచ్చిందంటే పోదు అది వచ్చిందంటే పోదు ఏ రామనతోటి గెలిచే ధీరులెవ్వరురా రణశూరులెవ్వరురా హడాబడి ఏరా
సమాసం చూడు పక్కనున్న సావాసం చూడు సయ్యని ఎవ్వడు ముందుకు రాడు వచ్చాడంటే ఇంటికి పోడు ఈ పాటకు కుంకం పట్టు ఆ కాళ్ళకు దండం పెట్టు అర చిక్కెర చేతుల చుట్టూ ఇక తిరగైరా పెసరట్టు ఇక తిరగైరా పెసరట్టు అద్దిరభన్న గుత్తుల బెల్లం గదిగుబి వీపుకుతున్ను దుబ్బు దేకుడు ఆ దెబ్బతో ఒక పీకుడు ఏరా మనతోటి గెలిచే ధీరులెవ్వరురా రణచూరులెవ్వరురా అలా పనిచేరా. మన ఎన్టీ రామారావు మన చిత్రించిన కోనదిద్దన కాపురంలో ఓ పాట వేస్తున్నాను. ఈ పాట నేను సత్యం మా మాధవ సత్యం గారు కలిసి పాడాము. ఈ పాట ఓం సచ్చిదానంద అని ఆ పాట వినిపిస్తున్నాను. ఓం సచ్చిదానంద ఈ సర్వం గోవింద ఓం సచ్చిదానంద ఈ సర్వం గోవింద ఓం సచ్చిదానంద ఈ సర్వం గోవింద ఓం సచ్చిదానంద సత్తులో ఉన్నది యావత్తు చిత్తులో ఉన్నది గమ్మత్తు మమ గరిగా మమ్మ సత్తులో ఉన్నది యావత్తు చిత్తులో ఉన్నది గమ్మత్తు సత్తు చిత్తని బోధలు చేస్తూ చేయాలి లోకమరమ్మత్తు ఓం సచ్చిదానంద ఈ సర్వం గోవింద ఓం సచ్చిదానంద ఇష్టంలోనే ఉన్నది కిటుకు ఇష్టం లేనిది వ్యర్థం బ్రతుకు మమ్మ గరి గమ్మ ఇష్టంలోనే ఉన్నది కిటుకు ఇష్టం లేనిది వ్యర్థం బ్రతుకు ఈ పరమార్థం తెలిసిన వారికి పొందితోని కైలాసం దొరుకు ఓం సచ్చిదానంద ఈ సర్వం గోవింద ఓం సచ్చిదానంద నమ్మిన వారికి ఫలముంది నమ్మకపోతే ఏముంది నమ్మిన వారికి ఫలముంది నమ్మకపోతే ఏముంది నమ్మని మూఢ జనులకు మోక్షం దూరంగా ఉంది ఓం సచ్చిదానంద ఈ సర్వం గోవింద ఓం సచ్చిదానంద ఓం సచ్చిదానంద ఈ సర్వం గోవింద. మరి మీ అందరికీ నమస్కారాలు చేస్తూ సెలవు పుచ్చుకుంటున్నాను బాబు.